우리가 사는 이 시대는 너무 많은 정보가 들어오고 나가고 그러죠. 私たちが生きているこの時代は多くの情報が行ったり来たりしていますね。 수없이 많은 정보가 계속 쏟아지고 또 다 소화되지 않는데 또 새로운 정보가 쏟아지고 있죠. 数多くの情報が垂れ流されていて、また消化されることなくさらに続けて多くの情報が出てきます。 그리고 어떤 정보에 우리가 노출되면 이건 사실이구나 이렇게 생각될 때가 있을 것 같아요. またある情報が露出されれば、その情報が事実なのかなと、事実なんだなと思ってしまうことがあります。 이렇게 많은 정보가 오가고 있는 세상 속에서 어떤 게 진실이고 어떤 게 거짓인지 알아야지 우리는 우리 자신을 보호할 수 있고 우리 가족이나 또 이웃들까지도 보호할 수 있을 것 같아요. このような情報が多い中で、何が真実で何が偽りなのかということをまず知ってこそ、私たちは自分だけでなく自分の家族また隣人を守ることができるんですね。 그러기 위해서는 무엇이 진실인지 알기 위해서는 우리가 진리라는 게 무엇인지를 먼저 알아야 되겠죠. でその何が真実かを知るためには、私たちが何が真理であるかということを知らなければなりません。 그런데 이 진리라는 게 여러분 잘 알고 있는 우리가 항상 보는 성경 안에 다 있어요. しかしその真理というものは私たちがすでに知っている聖書の中に全て書かれてあります。 예를 들면 사람의 인성에 관해서 자기 절제나 지혜나 사랑, 例えば人の性質について、自制とか知恵とか愛について、 용서나 헌신, 희생 이런 것들이 우리가 성경을 통해서 다 배울 수 있거든요. また喜び、献身、自己犠牲について私たちは聖書を通して学ぶことができます。 그렇다면 우리가 이 성경을 통해서 방금 얘기한 것들을 행하기 시작한 이유가 어디에 있을까요? ではその聖書に先ほど言った、ことを全て私たちが行動することができる理由は何なんでしょうか。 그것은 바로 예수 그리스도라는 한 사람으로 인해서 시작된 거죠. それはまさにイエス・キリストという一人の人を通して始まったんです。 여러분 예수 그리스도를 모르는데 오늘날 세계를 이해하기는 어렵습니다. 기독교를 모르고는 오늘 이 세계를 얘기하고 이해하기는 어려워요. 皆さん、私たちはイエス・キリストもしくはキリスト教について知らなければ、この世の中について世界について理解するということはできません。 우리가 살고 있는 이 일본만을 보는 게 아니라 전 세계를 봤을 때 크리스찬 인구는 33% 정도가 됩니다. 전 세계에서. 日本だけではなく世界を見たときにクリスチャン人口というクリスチャン人口は 33% ほどいますね。 그리스도교 문화라는 것이 전 세계에 퍼져 있고 지배하고 있다는 것을 우리가 알 수 있죠. またそのキリスト教文化というものが全世界に広がっていて、また支配しているのだということを私たちは知ることができます。 여러분 오늘 교회 입고 오신 옷이 어떤 옷이죠? 皆さんが今日着てきた服はどんな服でしょうか。 일본 전통 옷인가요? 日本の和服ですかね。 아니면 한국의 전통 もしく 옷인가요? は韓国の伝統の服ですかね。 굳이 얘기하면 여러분 우리가 지금 입고 있는 이런 것들은 서양식이라고 얘기할 수 あ 있어요. えて言うならこれは洋服ということができます。 그런데 서양을 이해하려면요, 여러분 기독교에 대해서 알아야 돼요. しかしその洋服の西洋というものを理解するには、私たちはキリスト教を理解しなければなりません。 이 2000년 기독교 역사라는 게 서양을 중심으로 발달했는데 이 기독교 2000년 역사를 제외하고는 서양 문화에 대해서 얘기를 할 수가 없거든요. その2000年間のキリスト教の歴史というものはこの西洋という場所を通して発展していったんですが、その歴史を除外してしまうと私たちは西洋の文明を理解することはできません。 그럼 단적으로 가장 세계에서 유명한 박물관인 파리의 루브르 박물관. 例えば端的に言うと、世界で最も有名な博物館であるパリのルーブル美術館。 대부분의 그림이나 이런 것들이 그 예수님에 대한 얘기예요. で大体その大部分の展示物や絵はイエス・キリストについてのものですね。 그럼 그 박물관에서 그 예수님 얘기를 빼면 뭐가 남을까요? もしその博物館からイエス・キリストを除外してしまったら何が残るでしょうか。 런던의 브리티시 뮤지엄, 바티칸 뮤지엄, ロンドンにある大英博物館やバチカン博物館ですね。 유럽에서 기독교 관련 유적을 빼면 박물관에 가서 볼 게 없을 정도예요. ヨーロッパからキリスト教の文化というものを取り去ってしまえば、博物館で見るものがなくなってしまうほどですよ。 서양 문화라는 것은 기독교적인 사고나 윤리나 역사를 하는 게 바로 사회인 거죠. つまり西洋の文化というものはキリスト教の思想や思考、倫理、歴史にとってなっている社会だということが言えます。
그렇기 때문에 기독교를 아는 것은 세계를 이해할 수 있는 진리를 아는 것이다. 이렇게 얘기할 수 있습니다. そのためキリスト教を知るということはすなわち世界を知る真理を知るということが言えます。 아까 잠깐 얘기했는데 기독교인들은 크리스찬이란 사람들은 자기를 절제하고 사람들을 사랑하고 또 헌신하는 행위를 하는 것이 바로 예수 그리스도로 인해서라고 얘기를 했죠. 先ほど言ったようにキリスト者もしくはクリスチャンと言われる人たちは人を愛したり献身したり自己犠牲をすると言いましたが、それはまさにイエス・キリスト一人によってなされたことだということです。 혹시 중에 예수님을 잘 모른다고 하더라도 예수님이라는 이름을 한 번쯤 다 들어봤어요. 皆さんの中でイエス・キリストについてご存じない方はいるかもしれませんが、一度は名前を聞いたことがあると思います。 예수님은 하나님이시지만 이 땅에 인간의 몸으로 오셨습니다. イエス・キリストは神でありますが、人間の肉体を持ってこの地に来られました。 그리고 인류의 죄를 위해서 십자가에서 죽으시고 3일 후에 부활하시고 또 승천하셨죠. 하늘로 そし 가셨어요. て我々人類の罪のために十字架にかかり死に3日目に復活され、そして天に昇られました。 픽션이라고 생각할 수도 있을지 모르겠지만 이보다 더 정확한 역사적 사실은 없습니다. これを迷信だと思われる方もいるかもしれませんが、これ以上に歴史的な事実はありません。 예수님은 역사 속에서 실존했고 예수님의 부활을 목격한 사람은 500명 이상이다라고 얘기하고 イ 있습니다. エス・キリストはこの歴史上実在していて、またそのイエス・キリストの復活の目撃者だけでも500名を超えたと聖書に書いてあります。 그래서 예수님께서 이루신 구원이라는 것은 실제하는 것이고 실체인 것이죠. なのでイエス・キリストのなされた救いというものは実際的なものであり、また実体だったんですね。 오늘 우리가 아까 읽었던 성경 말씀은 예수님이 십자가에서 돌아가시기 전에 바로 직전에 있었던 일입니다. また今日分かち合った御言葉はこのイエス・キリストが十字架にかかるまさに直前に起こったことなんです。 예수님은 같은 민족들에게 로마에 대한 반역자라고 고소를 당했어요. イエス・キリストは同じ民族であるユダヤ人からローマへの反逆者として訴えられました。 대제사장들에게 신문을 받고 그리고 마지막으로 심판을 받기 위해서 로마 총독인 빌라도에게 끌려갔습니다. ユダヤ人の大祭司から尋問を受け、それから最後にローマの最終的な裁判を受けるために総督ピラトのもとに連れて行かれました。 그들은 당장 예수님을 죽이고 싶었는데 당시에는 로마의 지배를 받고 있었기 때문에 멋대로 할 수가 없었어요. 그래서 로마 빌라도 총독에게 데려간 겁니다. ユダヤ人たちはすぐイエス・キリストを殺したかったんですけれども、当時ローマの支配下に置かれていたので勝手に死刑にするという権利がなかったので、仕方なくローマの総督ピラトのもとに連れて行ったんですね。 그래서 빌라도 총독은 예수님에게 묻습니다. 신문을 하는 거죠. 네가 유대 사람이냐? そして総督ピラトはイエス様への尋問を始めました。そして言いました。私はユダヤ人ではないんだ。 네 동족과 대제사장들이 너를 내게 넘겼다. あなたの同国人、そして大祭司たちが私のもとへとイエス・キリストを 네가 저지른 일이 대체 무엇이냐? あなたは一体何をしでかしたんだ。 그러니까 예수님이 이렇게 대답하시죠. するとイエス様はこう答えましたね。 내 나라는 이 세상에 속한 것이 아니다. 私の国はこの世に属するものではない。 만일 내 나라가 이 세상에 속한 것이라면 내 종들이 싸워서 유대 사람들이 나를 체포하지 못하도록 막았을 것이다. もし私の世界がこの世のものだったら、私の弟子たちがユダヤ人に逮捕されないように私と共に戦ったはずである。 그러나 내 나라는 지금 여기에 속한 것이 아니다. しかし実際私の国はこの世に属するものではない。 주님의 나라는 이 땅에 속한 것이 아니었습니다. イエス・キリストの御国はこの地に属するものではありませんでした。 예수님께서는 고작 유대의 왕이 되시기 위해서 이 땅에 오신 게 イ 아니거든요. エス・キリストはただ単にユダヤ人の王として来られただけではなかったんです。 정치적인 메시아가 아니었다는 얘기죠. 政治的なメシアではありませんでした。 유대인들을 로마 제국의 지배하에서 해방시키는 것이 아니라 모든 사람들을 죄에서 해방시키고 구원하기 위해서 이 땅에 오신 메시아인 거죠. ユダヤ人たちのためだけではなくて、全ての人間の罪から解放して救うためにこの地に来られたんですね。 그분의 나라는 영원한 것이고 영적인 것이고 이 땅에 하늘 나라를 건설하기 위해서 오신 것입니다. その方の御国は霊的なものであり、また永遠の天の御国の建設のためにその方はこの地に来られたんです。 그래서 예수님의 말씀을 들은 빌라도가 다시 묻습니다. そしてイエスの応答を聞いたピラトはもう一度こう尋ねましたね。 그럼 네가 왕이야? 이렇게 물어보는 거죠. ではあなたは王なのかと尋ねた。 그때 예수님이 이렇게 얘기합니다. 내 말대로 내가 왕이다. しかしイエス様はこう答えましたね。あなたの言う通り私が王なんです。
나는 진리를 증거하려고 태어났으며 진리를 증거하려고 이 세상에 왔다. 私は真理を明かしするためにこの地に来て、またこのことのためにこの世に来たんだと。 누구든지 진리에 속한 사람이라면 내 말을 듣는다. 真理に属する者は皆私の声に聞き従うはずだと言ったんです。 예수께서는 빌라도에게 자신의 나라가 이 땅에 속한 것은 아니지만 본인이 왕이신 것은 분명히 사실이라고 밝히고 있어요. イエスはピラトにご自身の御国がこの地に属するものではないが、ご自身が王であるという事実は認めたんです。 자신이 진리를 증거하고자 이 세상에 왔다라고 얘기합니다. そして自分が真理を明かしするためにこの地に来たと言ったんですね。 예수님께서 자신은 이 세상의 왕이 아니다. 이 대답을 통해서 빌라도는 예수를 자칭 유대인의 왕이다 이렇게 고소한 유대인들의 행동이 잘못됐다. 이 사실을 입증하면서 속으로는 기뻐했을 것 같아요. 自分はこの世に属する王ではないっていうイエス様が答えたことによって、ピラトはそのユダヤ人の王であるということを自称したイエス様の罪が実はそうじゃないんだということを知って内心嬉しかったと思います。 빌라도는 처음에 33절 오늘 말씀은 없지만 33절을 보면 네가 유대인의 왕이냐 이렇게 묻습니다. ピラトはまず33節、今日の本文ではないんですが、まずあなたはユダヤ人の王なのかと尋ねました。 정치적인 메시아가 아니다라는 거죠. 그래서 예수님은 대답을 회피합니다. しかしイエス様は政治的なメシアではないということなので、その質問に答えませんでした。 하지만 35절에서 네가 무엇을 하느냐 이렇게 빌라도가 물었을 때 36절에서는 자신의 나라에 대해서 얘기하자 예수님 스스로 자신이 왕이다라는 것을 밝히는 거예요. しかし35節であなたは何をしでかしたのかという質問に対しては、イエス様は36節でご自身の御国について言及して、イエス様は自分から王であると告白したんですね。 예수님은 분명하게 빌라도의 질문에 대해서 내가 왕이니라 이렇게 밝힐 뿐만 아니라 내가 진리를 증거하기 위해서 태어났고 진리를 증거하기 위해서 이 땅에 왔다 イエス 이렇게 様 얘기하죠. は自分が王であるということを明らかにしただけではなくて、自分が真理を明かしするためにこの地に来た、そして生まれたと言ったんですね。 태어나다 왔다라는 동사를 반복적으로 사용하고 있어요. そして生まれた、来たという動詞を何回も繰り返し使っています。 여기서 태어났다의 태어나다의 났으며라는 동사의 원형을 보면요, 육적인 탄생에 대해서 육적으로 태어난 거에 대해서 얘기할 때 쓰여지는 말입니다. ここでいう生まれたという言葉のギリシャ語言語を見ると、肉体を持って誕生したという意味があります。 무슨 얘기냐면 혈통적으로 왕으로 태어났다라는 걸 얘기하는 거예요. どういう意味かというと、これは王の家系として生まれたという意味なんですね。 이스라엘에서 가장 존경받았던 왕 다윗의 혈통으로 내가 태어났다 이렇게 얘기하는 イス 거예요. ラエルで最も尊敬されてた王であるダビデの家系として自分が生まれたのだということを言っています。 그리고 왔다. そして来たという動詞があります。 이 세상에 온 걸 얘기하는 거죠. これはこの世に、この世界に来たということを意味します。 영적인 출생에 대해서 얘기하면서 왕으로서의 예수님의 사명이 정치적인 게 아니라 이 모든 인류를 구원하고 영원한 생명을 주는 진정한 영적인 왕으로서의 역할을 한다라는 것을 보여주고 있는 겁니다. そしてこの来たという動詞は霊的な誕生について言っているのであって、王としてのイエス様の使命がただ政治的なものではなくて、つまり全ての人類のために救い、また永遠の命を与えるために来たんだということを表している。 그래서 요한은 이 두 동사를 사용하면서 예수님은 육으로 태어나셨지만 신성을 가진 분이시다라는 것을 강조하고 있는 거예요. ここでなのでヨハネは2つの動詞を使うことによって、彼は神でありまた人として生まれたのだということを強調しているんです。 일반적으로 여러분 왕이라고 하면 왕국이 있어야죠, 그렇죠? 一般的に王というものをイメージすると、そこに王国がなければなりません。 그리고 영토가 있어야 되고 백성이 있어야죠. そして領土、国民がいなければなりません。 예수님께서는 이 땅에 그런데 땅은 없었어요. しかしイエス様の王国にはこの地に決められた領土はありません。 그래서 당시의 사람들은 예수님이 자신이 왕이라고 했을 때 과대망상증 환자 아니야 이렇게 생각할 수도 なの 있었어요. でイエス様が自分が王だと言った時に、その地の人々は彼は古代妄想狂なんじゃないかと思ったと思います。 그러나 우리가 여기서 예수님께서 말씀하시는
왕국과 왕권에 대해서 그 국민들에 대해서 우리는 정확하게 이해를 해야 됩니다. しかし私たちはここでイエス様ご自身がおっしゃった王国、そして彼自身の王権、国民について正確に知らなければなりません。 누가복음 17장 20절에서 21절 한번 읽어볼까요? ルカの福音書17章20から21節を共にお読みしたいと思います。 읽겠습니다. 바리새파 사람들이 하나님의 나라가 언제 올 것인지 물어보자 예수께서 대답하셨습니다. 하나님 나라는 눈으로 볼 수 있는 모습으로 오지 않는다. 또한 보라 여기에 있다, 보라 저기에 있다 하고 말할 수도 없다. 하나님 나라는 너희 안에 있기 때문이다. 예수님의 왕국이라는 것은 어떤 지구의 한 부분에 이렇게 경계선을 만드는 영토가 아니라 우리의 삶 속에 예수님을 믿는 그 삶 속에 존재하는 것이다라고 얘기하는 거죠. イエス・キリストの王国というのはこの地球上のどこかに領土として境界線を置いていたものではなくて、私たちクリスチャンの人生を通して現れるものだったんです。 그렇기 때문에 예수님을 믿는 우리 모두가 예수님의 통치 아래 있는 예수님의 백성인 것이죠. なのでイエス・キリストを信じるすべての者がそのイエス・キリストの統治下にいる民なんですね。 그렇다면 그 예수님을 믿는 백성들은 어떻게 살아야 되는가? ならばイエス・キリストを信じる私たちはどのように生きるべきなんでしょうか。 사람의 생활이라는 것은 어디에 속해 있고 또 어떤 지배를 받고 또 이념이 무엇인가에 따라서 삶이 완전히 바뀌죠. 人の人生というものはその人が所属しているところやまたその人を支配している考え方を通して完全に変えられますね。 유대 종교 지도자들은 하나님의 백성임을 자신들은 하나님의 백성이라고 얘기하면서도 언제나 위선적이고 탐욕적이고 이기적이었었어요. ユダヤ教の宗教指導者たちは神の民であることを自認はしていましたが、しかし同時にいつも偽善的で貪欲で利己的な生活をしていました。 우리 중에 누가 주님의 이름을 부르면서 그 유대 종교 지도자들과 같은 생활을 하고 있다면 우리는 분명히 사탄에게 속하 있는 것이라고 볼 수 있을 것 같아요. また私たちの中でも主の皆を叫びながらも彼らユダヤ教の指導者たちのように生きているのならば、彼らと同じようにサタンに属しているということができるんです。 우리가 성도라는 것을 나타내려면 오직 예수님만을 우리 인생의 왕으로 모셔야 되는 거예요. 私たちが生徒であることを表すには、イエス・キリストをただ一人の私たちの主人として考えなければなりません。 오직 예수님의 말씀과 가르침만을 우리 생활의 이념으로 삼아야 되는 겁니다. またそのイエス様のお言葉、教えだけを生活の理念とせねばなりません。 그렇기 때문에 이 두 가지가 없거나 둘 중에 하나라도 없는 사람들은 아무리 입술로 예수님을 자랑하고 나는 예수님의 백성이라고 얘기하더라도 그 사실을 인정하기가 어렵다는 겁니다. なのでその御言葉と教え子のどちらもないか、もしくはどちらかがない人というのは口ではイエス・キリストを自慢していてもそのお方の民として認められるのは難しいという。 예수님께서 진리라는 얘기를 하시는데 イエス様は真理というお言葉を使われたんです。 이 진리에 해당하는 알레데이아라는 단어는요 신약 성경에 109번이 나오는 단어예요. この真理という言葉に該当するアレデイアというギリシャ語は新約聖書の中に109回使用されています。 그런데 요한에 쓴 이 서신을 보면 거의 한 절반 가까이가 이 알레데이아라는 단어가 나와요. 진리라는 단어가 나옵니다. しかしこの109回のうちの半数ほどはヨハネが書いた文献の中に見出すことができます。 무슨 얘기냐면 중요하다는 얘기예요. つまりその真理という言葉が重要だとヨハネは言いたい。 당시의 요한 시대에는 지식이 모든 것의 구원이고 기원이라고 생각하고 있었어요. 当時ヨハネが生きていた時代というのは知識というものが全ての起源であり、また救いをもたらすものだと考えられていました。 그렇기 때문에 지식보다 더 우월한 진리가 유용하다는 것을 보여주고 있는 な 겁니다. のでヨハネは当時の時代背景に合わせてその知識よりも真理というものが優れたものだということを見せているんです。 진리 그 자체이신 예수님만이 유일한 구원의 근거이심을 보여주는 거죠. そしてその真理自体であるイエス・キリストご自身がその救いの源であると言っているんです。 그리고 우리는 예수님께서 진리에 대해서 증거하시면서 그게 바로 자신의 사명이다 이렇게 얘기하는 걸 통해서 그럼 진리가 무엇을 가리키고 있는지 우리는 알 수 있어요. そしてイエス様ご自身が真理について明かしすることをご自身の使命だと言われているその今日の御言葉から、じゃあ真理というものは何を示しているのかということを知ることができるんです。 요한복음에서 말하는 진리라는 것은 곧 예수님 자신이 하나님이 되시고 또 구원과 자유에 관련된 용어이다
이것을 알 수 있는 そ 거죠. してこのヨハネの福音書で語っている真理というものはイエス・キリストご自身が神であり、またそれが救いや自由というものに関連した言葉であるということが言う。 예수님께서 진리에 대해서 얘기하시자 イエス様が真理について言うと 38절을 보면 빌라도는 그럼 진리가 무엇이냐 이렇게 물어보고 있어요. すると38節でピリトは真理とは一体何なんだともう一度尋ねていますね。 근데 이것만 보면 빌라도가 진리에 대해서 관심이 있는 것처럼 보이잖아요. しかしこれだけを見るとピラトがまるで真理に関心があるかのように見えてしまいます。 그런데 사실 빌라도는 진리에 대해서 관심이 しか 없습니다. し実際はピラトは真理について何の関心もありませんでした。 36절 37절에서 예수님께서 진리에 대해서 말씀하신 사실에 대해서 빌라도는 이런 생각을 갖고 있는 거죠. 네가 진리에 대해서 뭘 안다고 그런 얘기를 하냐. 이런 뉘앙스가 섞여 있는 거예요. 36、37節でイエス様が真理について語ったことに対してピラトはお前のようなやつに真理の何が分かるのかとアイロニーを込めて言ってるように解釈できるんです。 뿐만 아니라 빌라도는 정치인이잖아요. 총독이기 때문에. 그래서 예수님을 고소한 그 종교 지도자들이 진리가 무엇이든지 간에 그거에 대해서 나는 뭐 상관이 없어. 이렇게 받아들인 걸로 해석할 수 있어요. しかしピラトはまた自分が政治家なのでイエス様を訴えたユダヤ人たちの宗教指導者たち、またイエス様ご自身が真理であっても何でも自分には何の関係もないんだと言っているんですね。 왜냐하면 빌라도가 진리란 무엇이냐 이렇게 얘기하고 예수님 답변을 듣지도 않고 그냥 뒤돌아서 가버리거든요. なぜならばピラト自身がそのイエス様の答えを聞くこともなくその裁判の席からいなくなってしまうからですよ。 근데 더 재밌는 건 뭐냐면요. しかしもっと興味深い 이걸 이제 원어로 보면 예수님이 얘기하는 진리와 빌라도가 얘기하는 진리가 다르다는 것을 구별하고 있어요. しかしここの本文のまた言語を見てみるとイエス様が言った真理というものとピラトが言った真理というものが明確に区別されているんだということがわかるんですね。 예수님께서 말하는 진리는 절대적인 진리인데 빌라도가 얘기하는 것은 진리는 상대적인 진리를 イエ 얘기해요. ス・キリストが語った真理とは絶対的な真理であり、ピラトが語った真理は相対的な真理だということができるんです、ね。 원어를 보면 이 진리 앞에 정관사가 예수님이 말하는 진리에는 정관사가 붙어 있는데 빌라도가 얘기하는 그 진리에는 정관사가 붙어 있지 않아요. でそれはなぜわかるのかというとイエス・キリストが語った真理という言葉の言語の前には定冠詞がついています。しかしピラトが語った真理という言葉の前には定冠詞がついていません。 빌라도는 전혀 이해를 못하고 있는 거예요. なのでピラトはその真理について何も理解できていないんです、ね。 그래서 여기서 우리가 중요한 것은 뭐냐면 이 참된 진리라는 것은 인간의 탐구를 통해서 깨달을 수 있는 것이 아니라는 거죠. なのでここで大切なことはこの真理というものは人間の探求を通して悟れるものではないということです。 많은 사람들이 진리를 깨닫기 위해서 뭐 수행이라고도 하고 고행이라고도 하고 뭐 책을 읽기도 하고 깊은 명상을 하기도 하죠. 多くの人たちがその真理を悟るために修行をしたりとか、また苦行を行ったりとか、もしくは本を読んだりとか、あとは深い瞑想に入ったりしますよね。 근데 그런 방법을 통해서는 진리에 도달할 수가 없는 거예요. 이해할 수가 없는 し 겁니다. かしそのような方法を通して真理に到達することはできないんです。理解できない。 물론 그들 나름대로 주장을 하죠. 나는 진리에 도달했다. 이렇게 주장을 も 하죠. ちろん彼らは自分たちが思うがままに真理に到達したと主張はしますよね。 물론 그들이 얘기하는 걸 들으면 어떻게 그걸 알고 있을 정도로 깜짝 놀랄 정도의 그런 깨달음이 있는 거는 있죠. もちろんその人たちの話を聞いてみるとなんでこんなこと知ってんだろうと思うような驚くべきような悟りを知っている人もいます。 그래서 그들의 말이나 사상이 이 사람들에게 많은 영향을 미치는 것도 사실입니다. そしてその人たちの言葉もしくは思想というものが多くの人たちに影響を与えているというのも事実ですね。 그런데 그런 말이나 사상은 인류에게 영원히 영향을 주지는 못해요. しかしその言葉や思想というものは人類に対して永遠の影響を及ぼすことはできません。 왜냐하면 세상의 진리라는 것은 절대적인 것이 아니라 상대적이기 때문에 그때그때 맞춰서 가는 거니까. なぜならばこの世の中に存在する真理というものは相対的な真理であり時代に合わせて変わっていくからですね。 그래서 세월이 지나 버리면 옛 것이 되는 거죠. なので歳月が過ぎてしまうとそれは古きものになってしまうんです。 그리고 중요한 것은 뭐냐면 그런 진리가 생명을 구하는 데랑
구하는 것이랑은 아무 상관이 없다는 거예요. そして大切なことはその相対的真理というものは人類の救い、命には何の関係もないんですね。 그래서 참된 진리라는 것은 인류에게 영원히 영향을 끼칠 수도 없고 생명을 구원하는 진리라는 것을 우리 힘으로는 알 수 없다라는 거죠. なのでその誠の真理というものは私たちの努力を通して悟れるものでもないんですね。またそういうものなんです。すみません。はい。 그러면 우리가 어떻게 해야지 이 참된 진리를 이해할 수 있을까요? では私たちはどのようにしてその誠の真理に達することができるんでしょうか。 바로 진리이신 예수님을 믿어야 하는 そ 거죠. れまさに真理ご自体、ご自身であるイエスを信じることですね。 생명을 얻는 진리라는 것은 바로 예수님을 믿을 때 얻을 수 있는 겁니다. 命を得ることのできる真理というものはまさにそのイエス様を信じたときに得ることができる。 여러분 병에 걸렸을 때 어떤 진리가 필요합니까? 皆さん病にかかったときにどのような真理が必要でしょうか。 의학적 지식인가요? 医学的な知識ですかね。 여러분 춥고 배고플 때 어떤 진리가 필요합니까? 皆さん貧しくてお腹が減ったときにどんな真理が必要でしょうか。 어떻게 돈을 벌까? 어떻게 밥을 먹을까? お金の稼ぎ方でしょうかね。それともどうやって飯を食うかでしょうかね。 여러분 진정한 진리는 아프지 않고 궁핍하지 않은 게 아니라 구원이라는 거예요. 구원. 皆さん誠の真理というものは病にかからないことでもまた貧しさに陥らないということでもないんですね。まさにそれは救いのことなんです。 구원이 없는데 아프지 않고 밥을 먹고 이런 것들의 해결은 그냥 일시적인 거잖아요. もし救いを得ていないのに自分が病にかからないとか自分の食べるものに困らないというのは一時的な解決に過ぎないんです。 그래서 예수님을 믿는 사람들만 그 진리를 얻을 수 있어요. なのでそのイエス・キリストを信じた者たちがその誠の真理に到達できるんです。 무슨 얘기냐? 구원을 얻을 수 있다라는 겁니다. 何を言うかというとそれは救われるという意味です。 예수님이 없는 곳에는 구원이 존재하지 않아요. イエス・キリストの存在しないところに救いはありません。 왜냐하면 예수님께서 길이고 진리고 생명이시기 때문에. なぜならばイエス・キリストこそが道であり真理であり命だからですね。 그래서 그 예수님께서 우리의 죄를 위해서 죽으시고 부활하시고 또 하늘나라에 올라가신 것을 믿는다면 우리는 누구나 멸망치 않고 영생을 얻을 수 있다라는 겁니다. なので私たちがイエス・キリストが私たちの罪のために死なれ復活され昇天されたということを信じるならば一人として滅びることなく永遠の命を持つことができるということなんです。 여러분 이 세계에는 많은 종교가 있습니다. この世界には多くの宗教というものが存在しています。 그들 나름대로 구원의 도리라는 게 뭔지를 가르치지만 예수님이 없는 종교에는 구원도 진리도 존재하지 않아요. その宗教はそれぞれ思うがままに救いの道理というものを説きますが実際イエス・キリストのいないところにはそれはないんです。 이 세상에 가르치는 이 종교인들이 가르치는 진리라는 것은 결국엔 사람들의 탐구로 이루어진 것이기 때문에 진정한 진리는 아니죠. 結局この世の中の宗教者たちが説く真理というものは人間の努力によって探求によって得るものなのでそれが誠の真理だとは言えないんですね。 진리는 예수님을 믿는 자들에게 주어지는 하나님의 선물인 것입니다. 真理というものはイエスを信じる者に与えられる神からの賜物なんです。 예수님 자체가 바로 진리이십니다. なぜならばイエス・キリストご自身が真理だからです。 그래서 우리는 이 세상에 진리를 전파해야 되는 거예요. 나가라. 예수님을 믿을 수 있도록. だから私たちはこの世界の中でイエス・キリストを力を尽くして伝えなければならないんですね。 오늘 말씀에서 빌라도는 진리이신 예수님을 앞에 두고도 진리가 무엇인지에 대해서 묻는 어리석음을 범했죠. 今日の御言葉の中で総督ピラトは真理ご自身であるイエス・キリストを前にしてもそのお方に真理について尋ねないという愚かなことをしました。 뿐만 아니라 진리에 대해서 듣기를 거부했습니다. それだけでなくて真理について聞くということすらも拒否したんですね。 만약에 빌라도가 무엇이 진리인지 물은 다음에 돌아서지 않고 예수님이 말씀하시는 것을 들었다면 빌라도의 인생은 바뀌었을지도 몰라요. すいません。もしピラトがですね、その真理について聞いた後でイエス様からの答え、真理とは何かをもしそれを聞いていたならば、彼の人生は変わっていたかもしれませんね。 무슨 얘기냐면요. これは何を言いたいかというと、 진리를 찾는 자에게 우선적인 것은 그 진리를 찾으려는 그런 열심이 아니라 주님과의 관계를 맺는 것이 중요하다는. 真理を求める者に対してまずしなきゃいけないことは熱心さ、求める熱心さではなくてそのお方とつながる関係性なんです。
빌라도가 그 자리에서 관계를 예수님과 맺지 않았기 때문에 진리를 얻을 수가 없었던 겁니다. なのでピラトはそのイエス様と関係を結ぶことができなかったので、そこで真理を得ることはできなかったということですね。 이제 여러분은 진리 앞에 서 있습니다. 皆さんは今その真理の前に立っています。 여러분 진리에 대해서 알고 싶으시다면 예수님을 믿으시기 も 바랍니다. しその真理について知りたいのならば、イエス・キリストを信じてください。 구원만이 이 세상에서 우리가 가지고 있는 모든 문제를 근본적으로 해결할 수 있는 길이기 때문에 그런 イ 거죠. エス・キリストの救いというものが私たちが持っているすべての問題を根本的に解決するための力だからですよ。 여러분 길이고 진리신 예수님을 믿고 영원한 생명과 구원을 얻는 은혜를 누리시기 な 바랍니다. ので皆さん、その道であり命であるイエス・キリストを信じて永遠の命を得る喜びに私たちは享受していきましょう。 오늘 여러분은 진리 앞에 서 있습니다. 私たちは今真理の前に立っているんです。 그 진리를 얻으시기 바랍니다. その真理を受け取りましょう。